안녕하세요, 유효신입니다. 오늘은 숨바꼭질 하나 해볼 건데요. 이때는 아시는 많이 아시죠? 집 해볼게요. 숫자는 슉 2, 3, 3, 1, 2, 3 그리고 6, 8, 3, 3, 12 다 안 했는데 이렇게 한번 해볼게요. 어쨌든 해보겠습니다. 구독이랑 좋아요, 알람도 만들어주세요. 이제는 시키지 않겠지만 그런 데 쓰는 문제 좋네. 그런 데 쓰는 건 많아요. 네, 한번 찾아볼게요. 당연히 찾잖아요. 보이죠? 이거는 하고 지금은 한식 계란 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 한번 먹고 있네. 아니네. 튀김에 힘을 깎여요. 해도 어린분들 위해서는. 그리고 저 소리가 안 들리면 볼륨을 더 올려주세요. 마이크가 없어가지고. 이렇게 힘든 건 때려보고 이제 45초가 되면은 이제 슬레이트 어디야? 근데? 계란 아니야? 어디지? 없는 것 같아. 찾기 없어요. 자, 이거 틀린 거 아니야? 오랜만에 여기까지 없고 안 되는데? 이러면은 목소리 4개라서 오지막 참고 4개는 한 개밖에 없으면 그냥 똑같은 애들아 요즘에 그냥 이렇게 전화가 했더니 여기서 무기만 도전 안 돼.
이렇게 모양하면 좋습니다. 다음 영상은 다음 영상 찾아보겠습니다. 안녕히 계세요.